సో అలా గైస్ ఇవాళ వచ్చేసిందంటే మా ఊర్లో కొంచెం తేడా అయితే అయ్యిందనమాట. అందుకే మా ఊరికైతే వచ్చినాం. ఇప్పుడు వచ్చేసి మా ఊరికైతే పోతున్నాం అనమాట. ఏమైందంటే ఇప్పుడు వీడియోలో అయితే చూస్తారు. ఏం లేదు గైస్, రాత్రి గాలి దుమారం అయితే లేచిందనమాట. అండ్ కార్ ఇక్కడ ఆపేసాము కాసేపటి వరకు. సో ఇప్పుడు వచ్చేస్తాం. ఒకసారి ఊరికి పోయి పరిస్థితి ఎట్లా ఉందంటే ఇప్పుడు టైం వచ్చేసి 4 అవుతుంది. 4:20 అవుతుంది. సో చూద్దాం ఎలా అవుతుందో. కార్ అయితే ఇక్కడ ఆపినాం. ఇప్పుడైతే ఊరికి పోవాలి. ఇంకా మాట 2-3 కిలోమీటర్స్ ఉంటుంది అంతే. సో తెలుసుకో. గాయస్ ఇప్పుడు చూస్తే చెట్టు ఏదో పొత్త చెట్టు పడ్డది. మా జస్ట్ మిస్ గుద్దుకుంటుండే. చూసారా పెద్దది చెట్టు రోడ్డు మీద పడ్డది, ఇటు కాకుండా. ఇలా అయితే అయ్యింది పరిస్థితి ఊర్లో. ఇక్కడ మొత్తంకి బ్లాక్ అయిపోయింది రోడ్డు. ఎట్లా పోవాలో అర్థమైతలేదు. షిట్ పోతుందా? కుప్పు ఉంది ఆడ. బ్లాక్ రోడ్. ఇక ఇప్పుడు ఎట్లా పోవాలి? గంత దూరం నుంచి పోవాలా? మళ్ళీ రా నుంచి పోవాలి కదా. బ్లాక్ అయింది రోడ్. అమ్మ పోనీయకుండా వేసేసిందిగా. చూసిరా పెద్ద చెట్టు. సూర్య పరిస్థితి ఎట్లా అయిపోయిందో. సూర్య మొత్తం ఆగం అయిపోయింది. అంతగా పాపం అనిపిస్తుంది కదా. 4 months కష్టపడితే ఇంత అదైపోయింది. ఓ షిట్, ఎట్లా మన మళ్ళీ వేరే రోడ్ ఉంది. దూరం ఉంది. షేర్పల్లి దగ్గర ఆగినాం. కరెక్ట్ 1 end వచ్చినాయి. అన్నీ అనిపోయినాయి. ఇప్పుడు మళ్ళీ ఎండ వస్తారా? మళ్ళీ పనికి వస్తాయా? ఎన్ని అని విరిగిపోతాయి అన్నీ. అవో చెట్లు అన్నీ విరిగిపోయినాయి. అజ్జాడు దీని మీద అయితే కట్టలే వేసి మొత్తం. ఓ చెట్టు వడ్లు ఇవో అన్నీ నానిపోయినాయి. షిట్ ఎజ్జుకు పోయినాం. లోపలికి పోయినాం. పడ్డది ఎజ్జుకు పోయినాం. ఆడ ఇస్తలే కొనుక్కొని ఇస్తున్నాం. అమ్మా ఏంది చెట్లు అన్నీ. ఇది ఒక 10వ చెట్టుగా వచ్చింది. ఇప్పటిదా గీనే పడ్డది. మళ్ళీ ఇంకోటి ఇడ పడ్డది. ఇంటికాడ దీనికన్నా పెద్ద పెద్ద చెట్లు పడ్డాయి. చూపిస్తే షాక్ అయిపోతారు. ఖాళీ ఎటు వస్తారు వీళ్ళు. ఎప్పటి నుంచో ఉన్న చెట్టు అయితే ఇదే మన అనమాట. అవుట్లో ఆడొకటి విరిగిపోయింది. మళ్ళీ చూడొచ్చు ఆడొకటి. అండ్ ఇక్కడ ఒకటి ఉంటుంది వెనకాల. చూపిస్తా ఎట్లా పోతావు. ఇగో ఇదంతా ఎప్పటి నుంచో చిన్నప్పటి నుంచి ఉంది ఈ చెట్టు. నాకు ఇది విరిగిపోయింది. ఈ చెట్టు ఏమైనా తేడా వచ్చింది ఆయనకి ఏమో తెలియదు నాకు. సో ఇదే వచ్చేసి మన గల్లీ. ఇలా పోతే స్ట్రైట్ పోతే వస్తేస్తుంది మన ఇల్లు. కరెంటే లేదు మొత్తం.
ఇంకా మొత్తం ఆగమాగం అయిపోయింది. ఇంకెంతుందో లోపల. ఓ అమ్మ పంటి अच्छा ఏంది తాత ఇవే ఆగా రేకులు మొత్తమే లేవా? అదంతా సెట్టా? పోయింది. సో ఇంకైతే కూడా బాగుంది. గోడ మొత్తం క్రాకే ఉంది. అచ్చా అదే ఇక్కడ మొత్తం పర్రే డోర్ పడుతుంది. డోర్ తీసిందా? పడుతుంది. ఎప్పుడు సరిగ్గా అయితే పోయినాయి. అంతగానో దిమ్మగాడి లేచిపోయి బాగా ముంగడుకున్నట్లు వెళ్ళేసింది గాలి. బుచ్చుకుందా గాలి అడవులు గాలి బుచ్చుకుందా కింద ఉండే మొత్తం. అమ్మ మొత్తం దిమ్మ లేపడేసినాయి. మొత్తం మూసే ఉన్నాయి అన్ని మూసే ఉన్నాయి. అయినా ఇంకా నయం కట్టె గిడ ఆకలేదు. గంట పెద్ద వచ్చినాయి.